자, 안녕하세요. 고등학교 1학년 문제는 우리 고3들이 풀어보고 또는 N수생들이 풀어보고 가장 많이 틀린 거 먼저 하나 했어요. 그럼 이제 나머지 건 다 순서대로 지금 진행을 할까 싶습니다. 근데 여러분들 왜 18번, 19번은 하지 않습니까? 근데 이런 거는 여러분이 해도 되죠. 근데 이제 19번 잠깐 좀 말씀을 드리자면 요 얘기가 여기 있거든요. 그렇죠? 그리고 이제 제일 마지막에 지금 요 얘기하고 그러니까 이 단어를 몰라도 요 단어하고 가장 가까운 단어가 어디 있어요? 요 비슷하게 생겼죠. 그래 찍으면 답이 맞잖아, 그죠? 5번 맞잖아, 그죠? 자, 여러분들 안녕하세요. 지금 내 수업을 처음 듣는 친구들 같은 경우는 좀 이 수업을 듣다 보면 좀 황당할 거예요. 아니 뭐 설명도 안 하고 뭐 찍기 가르치고 이런 것 같겠지만, 아니요, 제가 지금 한 4년 동안 우리 이런 게 있습니다. 수능을 이제 읽다 보면 뭔 말인지 모르는 게 있는데 그 내용 중에 하나가 뭔가 하면은 여러분 환경이 먼저예요, 나의 욕망과 어떤 그 생각 방향성이 먼저예요라고 묻는 거죠. 무슨 말인가 하면 여러분들이 대학을 가고 싶다는 어떤 의지가 있죠. 그거는 환경의 가스라이팅이에요, 여러분들의 순수한 욕망이에요, 하나 둘 셋. 그러면 수능을 오래 한 사람들은 환경이 나를 가스라이팅 한 거예요. 그죠? 그러니까 네가 대학 가고 싶은 거는 너의 순수한 욕망이 아니고 엄마가 아빠가 너를 대학 가라고 했기 때문에 너는 대학 가고 싶은 거야 라고 하면 이 뭔 개소리 라고 제가 지금 굉장히 쉽고 유쾌하게 얘기한 거고, 이게 락항의 타자의 욕망을 욕망한다라고 하면 학술이 되는 거죠. 그러면 이제 공부하기가 싫고 뭐야 이러면서 이제 접근하고 싶지가 않을 거예요. 근데 방금 했던 이제 앞에 했던 요 얘기는 상당히 재밌죠. 그러면 내가 하는 욕망이 아니고 환경에 의해서 가스라이팅 당했던 거야? 라고 할 수 있잖아, 그죠? 근데 이제 수능은 그 얘기를 하는데 실제로 이런 어떤 통찰을 가질 수 있도록 쉽게 설명하느냐? 아니죠. 수능은 굉장히 어렵게 얘기해요. 그리고 이제 수능, 모의고사나 수능에서 나오는 굉장히 어려운 말들은 이 평가원에서 이제 한국어 해석을 하는 걸 보시면, 접근하지 못하도록 해놨습니다. 그렇죠. 세상이 그렇습니다. 그렇죠. 그래서 제가 두 가지를 고발하는 겁니다. 하나는 환경이 지금 한 10년 동안 수능의 포맷이 이렇게 되어 있으면 그 환경에 따라서 인간의 패턴이 문제를 내는 사람들의 패턴이 이럴 수밖에 없으니 요걸 이용해서 역으로, 그죠? 이런 제가 말씀드리는 대로 하면 답이 다 나오게 되어 있습니다. 그런데 문제 내는 사람들은 자기는 전체를 갖다가 읽어야지 답을 알 수 있도록 해놨다라고 착각하게 되죠. 그렇죠? 근데 이제 그게 아니고 저는 이제 제일 마지막을 읽어서 왜 그런가 하면 이거는 제 입장에서는 계속 했던 말이지만 고등학교 1학년들 이 수업을 보는 친구들은 처음일 수 있으니 타우톨로지라고 해서 동의어 반복 있죠. 동의어 반복은 어디서 이런 분들이 보는가 하면 수학적 전개 방식 있죠. x 자승 플러스 bx 플러스 c는 0이다, 제로다 라는 말에서 그리고 식을 전개하죠. 그리고 제일 마지막에 따라서 therefore x는 블라블라블라블라블라 b의 제곱 마이너스 4ac가 되고, 뭐 이것이 크면 뭐죠 이제 그러니까 0보다 크면 여기 이제 이렇게 요래되면 한 개, 그 다음에 이제 요래되면 흑은 이제 근이 한 개, 근 두 개, 뭐 이런 이야기가 나오는데, 기본적으로 서양 양반들은요, 그러니까 영어를 쓰시는 양반들은 이런 수학적 전개 방식이 진리 전개 방식이라고 착각을 하시고 또는 이제 그렇게 생각하시고 자기들의 언어도 이 진리 전개 방식, 즉 수학적 전개 방식을 따라요. 특히 그 중에서 예를 들어서 AB 플러스 BC는 B 갈로 A 플러스 C라는 이런 어떤 문장 형식이 AND를 중심으로 Or를 중심으로 병렬 구조 있죠. 이런 것들을 따르고 이게 수능에서 모의고사에서 가장 많이 나온 문법 시험 중에 하나예요. 병렬 구조, 그죠? 이런 걸 묻거든요. 그래서 이게 보통 보면 그래서 여러분들이 뭔가 하면 제일 먼저 문장을 읽는 게 가장 이게 중요하다. 틀린 말 아니에요. 왜냐하면 이거니까. 근데 이제 결국 답은 어디에서 나오죠? 따라서 X는 여기서 나와요.
그러면 저도 그렇게 배웠고요. 대한민국뿐만 아니고 전 세계에서 영어의 문장 구조는 두 갈식이다. 제일 먼저 어떻게 인트로덕션을 잘 하느냐에 달려 있고 그렇게 학습하죠. 그렇게 학습하기 때문에 전 세계 사람들이 특히 영어를 쓰는 사람들은 다 여기에 가장 핵심어가 있다라고 이야기를 해요. 이게 그러니까 환경은 설정은 그렇게 했는데 결국 인간들은 그 환경 설정에서 자기들의 결론은 어디에 얘기한다? 제일 마지막에 얘기합니다. 그렇죠. 근데 자기들의 행위를 어떻게 하는지 모르고 살죠. 평생 그래 삽니다. 그죠? 내가 내 행동이 어떤지 메타인지를 모르고 사는 사람들이 대부분이에요. 근데 이제 수능은 그거를 이야기를 하죠. 정말 네 꼬라지를 알아라 라고 메타인지를 한번 써봐 라고 하지만 실제로 메타인지를 써서 내가 잘못되었네 라고 깨닫는 사람들은 별로 없습니다. 그렇죠. 그건 이제 학력이 높고 낮고의 문제가 아니고요. 예, 그렇죠. 뭐 그렇습니다. 그거는 이제 또 다른 얘기고 또 그런 얘기가 또 나오면 또 설명드릴게요. 근데 이제 내가 지금 여러분들에게 드리는 제 서두가 긴데 지금 이야기하는 이걸 염두에 두세요. 수능은 어떻게 푸는가 하면요. 그래서 동의어 반복 이야기고 제일 마지막에 가장 중요한 말이 나오고 그 다음에 코트가 있죠. 여기에 따옴표. 그 다음에 글자가 요래 안 생겨요. 이렇게 이탈릭체라고 합니다. 요런 것들. 그 다음에 숫자의 숫자가 변하죠. 숫자가 달라지는 거를 또는 주어가 달라지는 걸 좀 봐야 돼요. 근데 왜 숫자가 달라지는 거 보는가 하면은 수학이 사실은 80억 인구를 갖다 구성하고 내떡을 구성하는 데 있어서의 하나의 그 종교, 즉 어그리먼트라고 합니다. 지금 뭔 말인지 몰라도 그냥 자꾸 들어보세요. 그러니까 우리는 니하고 내하고 이게 앞에 상상의 합의, 그죠? 이미지네이티브 어그리먼트라고 컨센서스라고 해서 니하고 내하고 상상한 것을 갖다가 합의를 보면 그게 문화가 됩니다. 원래 돈은 없는 건데 오랑우탄한테 그러니까 돈은 원래 없는 게 요새 왜 돈이 없습니까가 아니고 여러분 돈은 원래 없는 거죠. 그 이제 오랑우탄한테 바나나 먹는 오랑우탄한테 바나나를 뺏으면서 돈 5만 원을 주면 오랑우탄이 좋아해요? 근데 이제 김선생님이 바나나 먹고 있는데 여러분이 내 바나나를 뺏으면서 여러분이 내한테 돈 5만 원을 주면 저는 화가 나지 않을 것 같은데요. 그죠? 왜 그런가 하면 5만 원의 가치는 나하고 원래 없는 거지만 그죠? 원래 있다면 이게 있는 거라면 오랑우탄이 기분 나쁠 수 없죠. 근데 이제 내하고는 5만 원을 주면 바나나를 뺏어도 되는 이유가 뭐죠? 예, 상상을 했는 거를 갖다가 합의를 했기 때문에. 그렇죠? 그래서 이 얘기는 나올 겁니다. 그게 문과예요. 국경선은 없죠? 내하고 국경선이 여기 있다고 생각하면 그때부터 있는 거예요. 법은 원래 없는 건데 내하고 법을 갖다가 정해지면 그건 있는 거예요. 예, 그래 보면 돼요. 그죠? 그럼 숫자라는 것은 원래 객관적인 사실을 갖다가 전개하는 건데 그 숫자를 갖다가 표방해서 내 개인적인 잣대, 내 마음대로 그 숫자의 그 기준을 정해서 그럼 사실은 그 숫자는 우리가 객관적으로 생각했지만 내 기준을 잣대에 대해서 생긴 그 숫자는 사실은 엉터리죠. 근데 숫자를 제시하면 이게 객관적인 사실이라고 믿고 그 정치적 어젠다를 실현할 수 있는 것들이 수능에는 나옵니다. 생전 처음 들어본 얘기가 될 수 있죠. 고등학교 1학년들 같은 경우는. 그래서 이게 수능 영어는요. 영어 검정 시험이 아니에요. 영어를 정말 잘하는 거는 토익이나 토플, 특히 이제 대학생들 정도가 되면은 토익 정도가 적당하고요. 토플은 다른 학교에 그러니까 다른 대학교, 그러니까 외국 대학교에 갔을 때 이제 팔로우를 할 수 있는 그러니까 이제 뭐 수업을 따라갈 수 있는 그거는 토플을 보면 되겠죠. 그것 말고는 수능은요. 기본적인 영어에다가 방금 얘기했던 그런 인식의 어떤 수준에 다다랐느냐, 그 인식의 수준에 달하지 않은 양반들은 수능 보지 마라가 되는 거죠. 수능은 그런 문장이다. 그러니까 어떻게 보면 이제 인류의 요 탑티어들, 그죠? 지배자들 그리고 탑티어들의 언어를 아느냐, 그죠? 우리 이렇게 말하고 논다라고 하는 이야기들이에요. 그래서 유튜브나 이런 데서 이제 수능 영어를 보면서 이거 막 말도 안 된다라고 이제 비난을 하시는 분들, 네, 이해는 해요. 이게 영어가 이제 영어를 갖다가 검증하는, 영어 실력을 검증하는 시험이라면 그분들의 말씀이 맞아요. 근데 이제
수능 영어단 말이에요. 그죠? 최소한 대학생이 되려면 이제 수능에 대한 어떤 함의, 방금 했던 이런 개념들을 모르는 친구들은, 그러니까, 그리고 여러분들 몰라서 그렇지. 내가 모르는 개념을 얘기하면, 일단 듣기 싫고요. 받아들이기 어렵고, 한국말로 읽든 영어로 읽든 해석이 안 되고 그러니까 이해하지 못하게 될 거예요. 그리고 어떤 개념을 알게 되면 그때부터 이 이야기가 읽혀지기 때문에 제가 이제 접근하지 못하도록 되어 있는 해석들을 또 설명을 해줘요. 자, 뭔 말인지 이해가시죠? 그럼 제가 따박따박 해석하지 않고요. 자, 이제 수능의 패턴이 희한하게 되었으니까 이거 보면 답이 돼요. 라고 해서 그러면 이게 변별력이 없지 않습니까? 고발하는 이런 패턴 하나 하고요. 그 다음 두 번째로는 이 문장 전체에 대한 이제 너무 어려워서 한국말의 해석이 안 되는데 그거를 제가 이거 이런 얘기예요 라고 해주는 두 가지 이야기를 가지고 수업을 진행할 겁니다. 자, 되겠죠? 자, 그러면 서두가 너무 길었어요. 그죠? 그런데 이거를 우리 수업을 처음 들으신 분들, 고등학교 1학년 친구들은 좀 알아주셨으면 좋겠습니다. 자, 그러면 제일 마지막에 실제로 이게 답이 있는지 한번 볼까요? 그럼 이게 제일 마지막에 답이 그대로 있었죠. 그죠? 그리고 제일 마지막에 이게 신경 변화가 이렇게 여기서 바뀌었으니까 요거 아니겠어요. 그죠? 그런 것처럼 여기 보시면, 네 애를 갖다가 도와줘라. 뭐하도록? 학습하도록 도와줘라. 여러분, 여기서 학습하고 배우다는 표현이 어디 있죠? 여기 있죠. 그리고 뭐를 학습하죠? 어떻게 좋은 사람이 되는가가 뭐예요? 어떻게 올바른 가치를 갖다가 갈 수 있는가죠. 이게 고등학교 2학년, 3학년보다 좀 더 어렵게 나온 거라고 제가 얘기를 드리는 겁니다. 나머지 거 한번 볼까요? 나머지 게 요 얘기를 보면 요 얘기밖에 없죠. 그래서 지금 제가 이런 경우가 많습니다. 제일 마지막 보고 답 찍으면 답이다. 그래서 우리 친구들 제일 마지막 보면 답을 이걸 찍었는데 전체를 읽으니까 이게 아니고 이거 같다 해가지고 뭐 이거 같다 해가지고 또는 이거 같다 해가지고 답이 틀렸다라는 친구들이 많습니다. 그러니까 내 말 안 듣죠. 왜냐하면 설마 동네 아저씨가 얘기하는 게 맞습니다. 인정합니다. 근데 이제 제일 마지막 보고 요래 찍었는데 위에서 보고 다른 걸 찍었다. 그러면 실력 없는 거예요. 그래 보시면 돼요. 왜냐하면 같은 얘기를 하고 있는 거죠. 수학적 전개 방식이라고 얘기 드렸잖아요. 그래서 그래요. 안 그러면 여러분들 영차 하시면 되는 거고, 어떻게 보면 이 모든 강의가 영차지만 저 혼자 지금 다른 패턴을 가지고 그리는 거죠. 이게 수능에서 가장 가치를 두고 있는 생경스럽게 하기, unfamiliarity라고 하는 개념입니다. 생뚱스럽게 해가지고, 그러니까 여러분들이 진부한 하나의 루틴, 그죠? 그냥 평범하게 생각되는 그 하나의 일상을 새로운 눈으로 볼 때 뭐가 일어나죠? 창조가 일어나고 그 창조를 할 수 있는 품성이 앞으로 그 AI 시대 때 그 싱귤레리티가 일어나서 특이점이 일어나서 생산성이 이제 폭발하게 되고 인간의 노동력이 필요 없을 때 인간의 능력이 필요한 게 뭐죠? 생산성이죠. 창의성이죠. 그 창의성이 그러니까 인간의 생산성이 AI가 인간의 생산성을 다 뛰어넘어서 AI가 모든 걸 다 해줄 때 인간이 호모 유슬리스 잉여인가로 남느냐 아니면 호모 데우스라고 하느냐. 제가 유발 하라리를 별로 안 좋아합니다. 이제 개인적으로 안 좋아하는데 그 양반의 어떤 그 이야기들은 상당히 통찰력을 주고 그거에 관련된 이야기들이 수능에서 기본적으로 나오기 때문에 필요한 거는 취하는 거죠. 그죠? 그래서 지금 제가 요렇게 설명을 드린다고 보시면 돼요. 자, 그러면 계속 한번 볼까요? 실제적으로 제일 마지막 문장을 읽으면 실제로 답이 되는지 한번 볼까요? 21번 제가 나중에 할게요. 왜냐하면 이거는 제가 인문학적 개념을 얘기를 좀 드려야 되니까 요거는 다음에 하고요. 22번 볼게요. 22번도 여러분들 제일 마지막 보면 해석되느냐, 그러니까 이 답 찾느냐 찾을 수 있습니다. 왜 그런가 하면 on the contrary부터 봐야 돼요. 왜 그런가 하면 위에서 나오는 이야기가 A야. 가령 예를 들어서 자, 나는 A를 얘기했어. 그죠? 근데 사실은 B거든. 그죠? A와 반대되는 A와 반대되는 이야기거든. B 하면 또 다른 거겠지만 이게 아니고 요렇게 되는 거거든. 이라고 하면 요게 더 중요한 말이겠죠. 그렇죠? 그러면서 제일 먼저 나오는 게 뭔가 하면 요렇게 나온단 말이에요.
경험에 대한 확장이에요. 만약 요 단어를 몰라도, 그렇죠? 몰라도 뭔가 경험이라는 experience는 중학교 단어 아니에요? 그럼 여기서 경험이라는 단어가 어디 있죠? 여기 있죠. 이게 이 폭이죠. 경험의 폭이죠. 그렇죠? 그리고 이거는 뭘 얘기하죠? 내가 아까도 얘기했죠. 창의성 되게 이제 수능에서 강조하는 덕목이에요. 이게 창의성 있죠? 그럼 네가 말한 대로 22번의 답이 1번이면 22번의 답이 1번이면 1번이잖아. 그죠? 자, 이렇게 되는 겁니다. 22번이 안 풉니까? 아, 이거 내가 인문학적인 이야기를 해드려야 될 것 같아서, 예, 이거는 좀 따로 한번 뽑을게요. 자, 23번입니다. 23번도 보시면 어떻게 되는가 하면, 제일 중요한 말들이 요거를 보면서 저는 요거 보고, 자, 다시 한 번 더. 제일 마지막 문장이 1번, 그 다음에 제시어 2번, 코트 온 코트 3번, 그 다음에 이탈릭체, 그러니까 요게 요렇게 되는 거, 이탈릭체 4번. 그렇죠? 그 다음에 숫자가 나오면 요게 숫자에 관련된 이야기 나오면 5번. 요렇게 됩니다. 자, 그러면 이해되시는가? 그래서 저는 이제 shame이라는 말이 나오길래 shame이 어디 있는가 싶어서 한번 요렇게 봤거든요. shame이 많이 나오네요. 그렇죠? 그 다음에 이제 여기 shame을 갖다가 치면서 보니까 여기 뭐가 나오는가 하면 guilt가 나와요. 이렇게, 그죠? 그럼 요 말만 읽었는데 저는 뭐 이제 이 수치심이라는 것이 뭔가 좀 먹는다, 이런 이야기가 나오죠. 그죠? 그리고 수치심이라는 것은 내가 do better 또는 change, 그러니까 내가 뭔가 변하고 뭔가 더 잘하고 더 잘할 수 있다라는, 더 잘할 수 있어라는 믿음의 더 잘할 수 있다라고 믿는 그에 대한 부분을 좀 먹으니까 수치심이라는 게 별로 좋은 거는 아닌 것 같아요. 그죠? 그런 얘기가 나오는데 수치심과 더불어 뭐가 나오는가 하면 이 guilt가 나온단 말입니다. 그렇죠? 나오진 안 나오죠? 안 나온다면 그럼 요 위에 guilt란 말이 있나 싶어서 보니까 바로 한 칸 더 가니까 이 guilt가 나오죠. 죄책감이라는 말이죠. 그러니까 shame이라는 수치심과는 다르게, 그렇죠? 수치심하고 죄책감은 뭔가 다르죠. not shame 나오니까 이거는 뭔가 달라야 되겠죠. 그러면 지금 요렇게 나오는 게 답이 될 가능성이 큰데 end가 되면 같이 나오면 다르다며. 그럼 같이 나오면 아닌 것 같고, 요건 뭔가 다르죠. 왜 다른가 하면 compared with가 나오니까 뭔가 대조되어지죠. 그리고 motivate는 다른 말로 뭐예요? 그러니까 이건 까맣게 칠해 볼게요. motivate는 다른 말로 뭐예요? constructive impact죠. 그렇죠? 뭔가 동기를 주고 부추기는 거잖아요. 뭔가 건설적인 어떤 효과, 효력을 받는 거잖아. 그죠? 자, 제가 이렇게 설명해서 한 2, 3분 걸렸지. 지금 제일 마지막 보고 단어 보고 이렇게 설정하는데 한 5초에서 10초면 되지 않나요? 그리고 실제로 내가 답을 그래서 이렇게 찍었단 말이에요. 몇 초 안 걸린단 말입니다. 이렇게 선정해 놓고, 아, 그럼 뭔가 죄책감이라는 게 어떤 모티베이트고, shame 같은 경우, 수치심 같은 경우는 뭔가 우리의 어떤 정신을 좀먹게 하는 뭐 그런 이야기인갑다라고 설정하면서 위에서부터 읽으면 훨씬 잘 보이죠? 읽으면서 방향을 설정했기 때문에 굉장히 빠르게 읽힙니다. 그건 여러분들의 몫이죠. 공부하면 되는데, 23번의 답이 3번이죠. 이렇게 되는 겁니다. 그죠? 신기하죠? 계속 제가 같은 패턴을 얘기를 드리고 답이 이래 되니까 이래 되지 않느냐라고 하는 겁니다. 24번 하나만 더 할게요. 그리고 21번은 인문 철학적 개념 내공이 들어가니까, 그리고 이 내공을 한번 알아두시면 고3 때까지 계속 한국어 해석은 이상하고 다른 친구들은 못 알아먹는데 우리는 알아먹을 수 있어요. 그래서 꼭 보셔야 됩니다. 자, 24번을 읽으니까 뭐가 나오는가 하면 여기서부터 도파민이 나온단 말입니다. 도파민이 나오고, 여러분들 지금 저 밖에 앰뷸런스 소리가 좀 들리죠? 잠깐만. 아, 이거 제가 네, 뭐 이런 어떤 약간 자연스러운 이야기들 나쁘지 않죠? 그럼 계속 할게요. 도파민이 나오고 또 도파민이 나오고, 그 다음에 뭐가 나오는가 하면은 뭐 나머지 게 없죠.
그리고 이제 코튼 코트가 이렇게 세미아이 코튼 코트가 나오죠. 그럼 이 말 좀 중요한 말이죠. 그죠? 그래서 제가 여기서 여기까지 이렇게 읽었어요. 왜냐하면 24번 같은 경우는 제일 마지막만 읽으면 좀 그래서 여기까지가 읽었는데 사실 제일 마지막만 읽어도 되지만은 자꾸 그렇게 되다 보면 자꾸 여러분들 그렇게밖에 안 하기 때문에 같은 단어가 나오면 그 단어에 대해서 참 도파민이 또 어디 나오노? 지금 여기 보면 도파민 이게 하나밖에 없는데 이거 하나 나오네. 그죠? 이렇게 두 개 나오니까 나오면 꼭 이렇게 한번 읽어볼 필요가 있습니다. 단어가 같다고 무조건 딱 찍으면 안 되고 이건 미끼예요. 그래서 좀 더 읽어봐야 돼요. 그렇죠, 그죠? 근데 이제 도파민 나오는 게 두 가지밖에 없다면 여기 뭐 나오나 싶어서 보니까 스크롤링이 나오죠. 지금 스크롤링 나오죠. 그리고 좀 여기까지 읽었을 때 또 뭐가 나오는가 하면 스크롤링 나오죠. 그러면서 전반적인 얘기가 나오는 게 뭐가 나오는가 하면 보세요. 늘어나죠. 뭔가 올라가죠. 올라가죠. 그렇죠? 그리고 이제 뭔가 하면은 떨어지죠. 예, 이제 뭔가 아래로 떨어지죠. 올라갔다 내려갔다 올라갔다 내려갔다를 다른 말로 뭐라 그래요? 시소라 그러죠. 그죠? 그러면 이제 이렇게 상당히 지금 쉽게 가죠. 근데 지금 요 과정이 고등학교 2학년, 3학년 거보다 훨씬 좀 더 조밀하죠. 그래서 제가 고등학교 1학년 걸 한번 풀어보라고 말씀을 드리는 거예요. 그죠? 우리 고3들이나 N생들. 그럼 24번의 답이 1번 맞잖아. 그죠? 지금 되겠나요? 자, 그래서, 제 수업을 처음 듣는 고등학교 1학년 친구들 같은 경우는 공부 열심히 하셔야 됩니다. 그리고 영어 공부는 반드시 하셔야 됩니다. 왜냐하면 인터넷에 99.9%의 정보를 갖다가 실어 나르는 어느 매개체는 영어입니다. 그렇죠? 그리고 이 영어를 아셔야 되고요. 그리고 영어를 아는 데에서 또한 제가 말씀드리는 이런 인문학적, 철학적 어떤 환경에 관련된 어떤 뭐 욕망과 뭐 이런 여러 가지 상관관계 이런 것들을 좀 아실 필요가 있습니다. 수능은 그 얘기를 하고 있죠. 굉장히 멋지고 아름다운 시험인데 우리 대한민국의 어떤 교육의 어떤 환경이 이러한 좋은 내용을 학생들에게 접근하지 못하도록 되어 있죠. 그죠? 그래서 이제 여러 가지를 고발하면서, 나름대로 참교육을 한다고, 지금, 이렇게 주장하는 동네 아저씨라고 보시면 됩니다. 자, 그래서 일단, 여기까지 수업하겠습니다. 수업 끝!